주님은 오늘도 살아서 우리와 함께 하십니다. 주와 있기 때문에 오라네 때 도모니 오라네 마스네 간샤시마스. 요즘에 한일 관계가 그렇게 좋지 않습니다. 간니치노 관계가 있으네. 니칸 관계가 아마리 요시코가 나이ですけども でも 주와その中でも 働いていらっしゃると信じます. 세상이 어떻게 변하든지 주님은 역사하시는 줄로 믿습니다. 그런데 이런 문제들이 일어나는 근본적인 이유가 무엇일까요? 根本的な問題は何でしょうか。 그것은 우리가 사람들이 눈에 보이는 것을 더 많이 소유하려는 그러한 마음이 있어서 그런 것 같아요. まあ私たちが目に見えるものを少しでももうちょっと持ちたい、もっともっとやりたいというこの欲望のためではないでしょうか。 미국과 중국의 관계도요, 서로 자국의 이익을 위해서 더 많이 가지려고 하면서 불협화음이 나오고 있습니다. どこの国でもですね、もうちょっと自分が持ちたいとか、自分のプラスになりたい、自分の益を見た、自分のプラスになりたい国益を求めてそれにぶつかると思います。 자기 나라가 더 많은 장사를 하고 더 많은 소유를 하고 싶어 합니다. 自分の国がもっとうまくいくように、もっと栄えるように、もっと繁盛するように、そのように考えるからぶつかります。 이 세상에 있는 눈에 보이는 것을 위하여 이 세상 사람들은 살고 있기 때문에 그렇습니다. 目に見えるものによって生きている人たちはそのような生き方をするでしょう。 물론 그런 것들이 우리들에게도 필요할 때가 있습니다. 私たちには地上の必要なものがないというわけではありません。 그러나 하나님을 믿는 사람들은 제1의 인생을 그것을 위해서 살아서는 안 된다는 겁니다. でも神様の子供はですね、この地上のもののために生きるのではありません。 눈에 보이는 것은 언젠가 다 없어지게 되어 있습니다. なぜならばこの地上のものはいつか全てなくなるからです。 그렇기 때문에 눈에 보이지 않는 영원한 세계 하나님의 나라를 위해서 사는 것이 참다운 지혜인 줄로 で 믿습니다. すから目に見えるもののためではなく、永遠に続く神様の国のために生きるのが知恵者であると思います。 상인들은 자본이요, 돈이라고 얘기를 합니다. 商人は資本はお金だというかもしれません。 학자들의 재산은 무엇입니까? 学者の財産は何でしょうか。 지식이겠죠. 知識でしょうね。 정치가들의 재산은 政治 무엇이겠습니까? 家の財産は 권력이겠죠. 権力でしょう。 그렇지만 신앙인의 우리들의 자산은 믿음이 되어야 될 줄로 믿습니다. でも私たちクリスチャンの財産は信仰である、神様であると信じます。 그래서 로마서에는 그러므로 의인은 믿음으로 말미암아 살리라 말씀하고 ですか 있습니다. ら義人は信仰によって生きるとローマ書は語っています。 우리 옆 사람의 건면은 믿음으로 삽시다. 私たちは信仰で生きましょうとお隣の人にお話ししましょう。信仰で生きましょう、原田さん。 우리 옆 사람 보면서 隣の人の顔を見ながら信仰 옆 사람 で生きまし 보면서 ょ 손 한번 う。 잡아줘. 믿음으로 삽시다. 手を 확실하게 握手しなが 건면해주세요. ら、握手しながらね。 예, 그렇게 우리가 어떠한 자산을 가지고 살아야 되는데 세상 사람들은 돈이 자산이고 권력이 자산이고 때로는 지식이 자산이어야 되겠지만 하나님을 믿는 사람은 믿음이 자산이 되어야 될 줄로 믿습니다. ある人にとっては知識がある人にとってはお金が権力が財産であるかもしれません、資産であるかもしれませんが、私たちは神様ご自身が資産であります。 자산이 넉넉하면요 마음이 좀 든든하지 않습니까? まあバッグが力強いとですね、心強いですよね。 여행을 할 때 주머니에 좀 포켓에 돈이 좀 넉넉하게 있어야지 여행을 좀 즐길 수 있지 않겠습니까? もう旅行に行くときですね、お財布が空っぽだとですね、気分が本当に不安になると思います。 제가 유학생 시절 때의 이야기입니다. 牧師がですね、留学生の時代の話をまたしますが、 은혜를 너무 많이 받았어요. 恵みをたくさんいただいて、 주일날마다 말씀이 막 꿀같이 다른 거예요. もう日曜日ごとにですね、本当に蜂蜜のような神様の御言葉をいただいて甘いですね。 말씀이 너무 좋아가지고요 수요 예배도 나가게 됐습니다. まあ本当に神様の御言葉が甘くて美味しくてですね、日曜日だけでなく水曜日も礼拝に行くようになりました。 그리고 금요일 예배도 나가게 되었어요. そして金曜日の礼拝にも行くようになりました。 얼마나 은혜가 되는지 몰라요. どんなに恵まれたらそんなになったんで 당시 しょうね。 금요 예배는요 철야 예배였어요. 当時のですね、金曜日の礼拝は徹夜礼拝と言いまして、 또 2번씩이나 예배를 드렸어요. それもですね、人が多くて入りきれなくて礼拝を夜中に2回分けてやりました。 그래서 나중에 너무 늦은 예배는 아니고요. 좀 처음 예배를 드리고 주여 하고 열심히 기도하고요. 그리고 또 어느 날 이제 귀가를 하려고 했습니다. 神様に叫びながら祈りましてですね、そして帰るお家に帰るときに、 근데 너무나 열심히 은혜를 받아가지고 좀 다른 날보다 좀 늦게까지 기도를 한 거예요. その日はですね、いつも恵まれるんですけど、また恵みをたくさんいただきまして、あんまりも恵まれてもうちょっと長く祈ろうと思いました。 그리고 전철을 탔는데요. 이 전철이 중도에 거기 더 이상 안 간다고 멈춰버렸어요. まあ遅い時間でありましたので、電車に乗ったはいいんですけれども、自分の目的地まで行かない、終電だったわけですね。途中で降りました。 한국은 교회가 굉장히 많아요.
教会が韓国は多いと思いますけれども、 어떤 일본 분이 한국에 여행을 갔다가 이렇게 얘기하는 거예요. 日本の方が韓国に旅行に行った時ね、 아, 신세 한국은요 새끼 주지가 오이ですね 이렇게 얘기. 十字架が韓国の十字架ね、赤いじゃないですか。赤いのが多いんですよ。それで十字架あまりにも多いんですけど、日本でそういう光景が見れませんので、わあ先生に韓国には赤十字が多いんですかという、十字架教会のこと赤十字架と思ったんですね。 적십자가 그렇게 많냐고 한국에 갔더니 십자가만 입으니까 그게 사실은 교회라고요. 근데 일본은요 교회를 눈을 씻어봐도 교회를 찾을 수가 없어요. 日本で教会を見つけるのは本当に難しいと思います。 그래서 집에서 당시에 저기 사이다마경에 살고 있었는데요. 교회까지 가려면 1시간도 더 걸려요. 차로 전철로요. 当時留学生時代にですね、埼玉県の蕨市というところに住んでいまして、教会に行くのに電車に乗って1時間半かかったんですね。 그럼에도 불구하고 은혜로 오니까요. 갈망하는 마음으로 가는 거예요. もう本当に神様の御言葉が下をしてしょうがなくて、もう終電がなくなるのも忘れて祈っていたわけです。 그런데 세상에 중간에서 이제 기도하다 돌아오는데요. 전철이 멎어버린 거예요. 電車がですね、途中で蕨まで行く前にですね、終電が終わってしまったんです。 그래도 조금 믿는 게 있었어요. でも信じてるものがあったんですね、その時ちょっと。 주머니에 5,000엔짜리가 있었거든요. ポケットに今日はちょっとチャラチャラじゃなくて5000円札がパサパサあるぞ。 그래서 택시를 탔습니다. でタクシー乗ったんですよね。 주소를 しょうがないからね、 거기까지 가달라고. 蕨まで行ってくださいっつって。 그런데 웬걸요? 이 요금이요 왜 이렇게 빨리 올라가는지 모르겠어요. もう5000円大丈夫だと思ったのに、夜中の料金は高くてですね、あっという間に料金が上がったんですね。 활증료도 막 붙는 거예요. 目の前でくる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 もう料金が上がりまして、 별로 가지도 않았는데 계속 올라가요. 歩いて行けるぐらいしか距離ぐらいしか行ってないのにどんどん料金が上がりまして、 그리고 좀 있으니까요 5,000원에 가까이 온 거예요. もう5000円で足りないというところまで来ました。 넘어갈라 그래요. もう5000円足りないともう超えようとしたので、 조금 넘어가길 잠깐 멈춰달라 그랬어요. すいません、家はこの辺なんですけどと言いました。 그리고 거기서 내리겠다고. ここら辺です。蕨じゃなかったです。ここら辺ですと言いました。 그리고 집으로 하고요. 그리고 걸어가서 한 2시간 걸어가서 집에까지 갔어요. 結局そこから何時間もかかってね、歩いて帰りましたというお話でした。 택시 타는 게 아니었어요. これはタクシー最初から乗らなきゃよかった。5000円ね。 내 주머니에 자산이 넉넉하면요. 自分のポケットにですね、もし5000円じゃなくてもっといっぱい豊かにあれば、 택시를 딱 타면요. 기분이 좋아요. タクシーに乗っただけでどこまでも行ってとか言いそうですよね。 택시의 편안한 그 좌석 의자에 딱 앉아가지고 마음을 편안하게 이렇게 갈 수 있을 거예요. タクシーに乗ってですね、料金メーター関係なく気持ちよく帰ったと思いますけれども、 근데 자산이 없으면요. でも資産がないと、 메타가 하나씩 올라갈 때마다 メーターが上がったら60円、100円上がるときに、 식은땀이 나는 거예요. もう油汗がたら流れてきます。 그 자리가 좋은 자리임에도 불구하고 택시가 편하지 않은 거예요. タクシーは楽なはずなのにですね、もう乗らなきゃよかったと思うんですね。 우리 인생의 삶에서 우리도 영적인 믿음의 자산이 충분하면요. 믿음의 삶을 풍성하게 누릴 수가 있습니다. 私たちも信仰の資産を豊かに持っていると、豊かに信仰生活を送ることができます。 근데 믿음의 자산이 풍성하지 못할 で 때는요. も信仰が足りないと、 이 세상에 풍파와 싸우게 되고요. この世の中の荒波と戦わなきゃいけないし、 사람들하고 만나서 채이게 되고요. また人と会ってぶつかり、 물질 때문에 시험에 들기도 하고요. またもう物質のためにですね、試みられたり、 자기 자신과의 싸움도 굉장히 많이 自 있게 分自身 됩니다. を見てももう失望したりして自分に負けてしまったり、 그러나 내게 믿음의 재산이 충분하다면요. でも信仰の財産が豊かにあれば 세상에서도 이길 수 있고요. 世の中でも勝利できます。 사람들과도 넉넉한 마음을 가질 수 있고요. そして人とも対話してもですね、豊かな余裕のある心で接することができます。 문제처럼 보였던 것이 문제가 아니게 되는 겁니다. 問題だと思ったこともですね、問題じゃないと思えるんです 왜 그렇습니까? ね。なぜかと言いますと、 내 믿음의 자산이 풍성하기 때문에 그래요. 私のバックであるこの資産が豊かにあるからです。 근데 문제가 되는 일은 무엇입니까? じゃあなぜ問題が起こるんでしょう 내 か。 믿음의 자산이 없어지면 그렇게 돼요. 私の信仰の資産が少なくなると問題が問題になってきます。 그것 때문에 조그만 일 때문에 막 긴장이 되고 식은땀이 나는 거예요. そのためにですね、ちっちゃなことで油汗かかなければいけなくなるんで 메타가 す。 올라갈 때마다 자꾸 그렇게 돼요. メーターがちょっと一回上がるごとに油汗が流れるようになるんです。 여러분 믿음의 부자가 되시길 예수님의 이름으로 축원드립니다. 皆さん信仰の資産を豊かにいただきましょう。 신약 성경에 나오는 많은 일들이 있는데 올바른 교육을 받아서 믿음을 성장한 사람들이 있습니다. 信仰の先輩たちがたくさん聖書にできてきますけれども、正しい信仰を学んで育った人がいます。 그 중에 오늘 디모데서를 읽었는데요. 디모데는 믿음의 교육을 잘 받아서
아름답게 성장한 케이스의 한 명입니다. 今日皆さんが読まれたこのテモテの手紙もですね、テモテに宛てて書かれた手紙でありますが、テモテ自身も幼い頃からよく信仰の教育を受けた人であります。 디모데는 하나님을 높이는 자 이런 뜻을 가지고 있습니다. テモテという名前は神様を高くする人という意味があります。 또 다른 의미로 하나님을 찬양하는 사람 이런 의미가 また 있습니다. 神様を賛美する人という意味があります。 오늘 디모데가 받은 이러한 교육을 살펴보면서 영적 재산이라는 제목으로 하나님의 은혜를 나누길 원합니다. 今日テモテの手紙を読みながらですね、霊的な財産ということについて考えたいと思います。 디모데는 기독교 가정에 태어났습니다. テモテはクリスチャン家庭に生まれました。 그래서 그는 교역자의 섬기는 그러한 모습을 보고 자라났고요. ですから小さい頃からですね、親が神様に仕える姿を見て育ってきました。 그리고 부모님들이 교회 봉사하고 헌신하는 그러한 모습을 보고 자라났습니다. 両親が教会で仕え、神様に仕え、人に仕える姿を見て育ちました。 무엇을 보고 무슨 교육을 받고 자라나는 것은 굉장히 중요합니다. 何を見て何を聞いて育つかということはその子供の一生を左右します。 여러분 신사의 나라 영국의 이야기를 잘 아시지요? 皆さん、紳士の国でありますイギリスの話をご存知でしょうか。 사실은 영국은요 신사가 아니었어요. 昔ですね、本当はイギリスは紳士の国ではありませんでした。 바이킹족이었습니다. バイキング族の 해적이죠. 海賊でありました。 바다에서 나쁜 짓을 강도 짓을 한 거예요. 海でですね、船に乗りながら、人のものを奪う、そのような民族でありました。 그래서 주변에 있는 섬들에 가서요 막 노력을 하고 거기에 아름다운 여인이 있으면 잡아다가 자기 부인을 삼고 그랬어요. ですから、物質だけではなくてですね、美しい女性がいると、無理やり強引に自分のものにしたりもしました。 그런데요 이렇게 잡혀온 여인들이 하나님을 믿는 사람들이었어요. ところが、その海賊バイキングであったイギリスの人たちに連れられていった人たちが神様を信じるものであったんで 그래서 す。 이 바이킹족들이 해적질하려고 밖에 나가면요 이 가정에서 이 부인들은 자녀들을 교육하기 시작한 거예요. ですから、ご主人たちがですね、海に出て行ってバイキングの生活、海賊の生活をしている間、その奥さんであるクリスチャンである奥さんたちは家庭を守り、子供たちを教育したのであります。 그래서 이 자녀들이 그리스도의 교육을 받고 그리고 이 영국이 그리스도의 나라로 변화가 됩니다. そしてその女性たちが子供たちを聖書で教育した結果、イギリスが聖書を信じる、神様を信じる国と変わったわけです。 그리고 오늘날 이 영국을 바라보면서 신사의 나라다 얘기합니다. そして今イギリスを見ながら紳士の国だというふうに呼ばれるまでになったわけです。 하나님의 말씀은 사람의 인생을 변화시키는 줄로 믿습니다. 神様の御言葉は人の人生を変える力があります。 그것뿐만이 아니라 이 하나님의 말씀은 나라를 변화시키는 줄로 믿습니다. 一人の人生だけではなく国の運命を変える力があります。 할렐루야. アーメン。 한국도 기독교 문화에서요 대한민국이 건립되었어요. 韓国もキリスト教の文化の上にこの立て上げられた国であります。 이 일본도 그래야 되는데요. 많은 박해를 통해서 완전히 그리스도를 갖다가요 멸살시키려고 그랬어요. 日本もそうでありましたけれども、迫害によってそのクリスチャンたちは多く殺されました。 이 나라 민족이 그리스도의 말씀으로 변화되기를 간절히 원합니다. この国も神様の御言葉によって変わることを切に祈っています。 교육의 중요성에 대해서 살펴보면 많은 일들이 있어요. 教育の重要性について考えますと多くのことがあります。 여러분 히틀러의 이야기를 아십니까? 皆さんヒットラーの話をご存知でしょうか。 히틀러는 어렸을 때요. ヒットラー幼い頃に 어머니가 그 유대인의 외간 남자랑 분류는 하는 그런 사실을 목격을 하게 됩니다. 또 히트로와 ですね 오카상가 ですね ユダヤ人の男と不倫関係をすることを目撃するんですね。 그래서 그의 마음이 삐뚤어지기 시작했습니다. それを見た母親はそのようなですね、不倫関係にあるのを見たヒトラーの心が曲がり始めて、 그리고 전 세계에서 이 유태인을 갖다가 몇 백만 명을 갖다 학살하는 그러한 사람으로 오인되어 남게 됩니다. 母親がですね、不倫関係にあった相手がユダヤ人だったわけです。ですから彼は幼い頃にそれを見た彼はですね、ユダヤ人に対するその怒りの念、また思いがありましてユダヤ人虐殺に至るわけです。 무엇을 보고 무엇을 느끼고 자라나느냐는 인생에서 굉장히 중요합니다. 何を見て何を聞くかということはその人の人格を左右します。 한석봉의 어머니의 얘기를 여러분 잘 아시잖아요. 한석봉という学者のですね、お母さんの話なんですね。韓国の方ですか？韓国の方ですね。 이 명필로 글씨를 굉장히 잘 쓰시는 분이세요. 文字をよくきれいに書ける人でありましたけれども、 그럼에도 불구하고 저는 어떻게 썼는지 본 일은 없어요. 見たことはありませんが、 유명해야 되는 거예요. 有 유명한 名 것만 하고. だそうですね。 그런데 이 아들이 공부를 하다가 집에 돌아오면요
어머니가 이렇게 얘기를 하는 거예요. 息子がいまして、息子が学校から帰ってきますと、家に帰ってくるとお母さんが言ったそうです。 밤이 컴컴한데요. 나는 떡을 썰 테니까 너는 글씨를 써라 그러는 거예요. 母親がですね、夜遅くにですね、帰ってきた息子に、私はお餅を作るから、あなたは字を切るから、あなたは字を書いていなさいと。 그래서 이렇게 나중에 그걸 보면요, 어머니의 떡은 아주 예쁘게 썰려 있는데 한석봉의 글씨는 막 삐뚤삐뚤한 거예요. 暗闇の中でですね、切ったそのお母さんのお餅はきれいに切れていたにもかかわらず、そのハンソッポンさんの字は汚かったそうです。 그래서 예쁘게 쓸 수 있을 때까지 넌 다시 면하게 하고 와라. 그래서 그런 걸로 굉장히 유명하죠. そして汚い字をですね、きれいに丁寧に書けるようになるまで書き直しなさいと言われた母親として話が聞かれて、 교육은 우리 인생에 큰 영향을 끼칩니다. 教育というのは本当に大切であります。 디모데의 가정교육은 훌륭한 목사님으로 만들었습니다. このテモテの信仰教育は素晴らしい牧師先生によってなされました。 성경 말씀에 보니까 그의 부모님들은 성경 말씀으로 그를 양육했다고 기록되어 있습니다. 聖書を見ますと、テモテはですね、聖書の御言葉によって両親によって養われたとあります。 우리들이 자녀를 잘 양육해야 되겠습니다. 私たちの子供たちを神様の御言葉で育てなくてはなりません。 혹시 여러분들의 세대가 예수님을 믿는 일대 세대일지도 모르겠어요. 皆さんの代がです。皆さん信じていらっしゃると思いますけれども、それがお父さんお母様はクリスチャンではないという方もいらっしゃるかもしれません。 다음 세대가 된 이 세대를 여러분 잘 교육하시길 바랍니다. であればですね、私たちが受け継いだものがないとしても、次の世代には残さなくてはなりません。 제목을 기르는 데는 보통 10년 정도 걸린다고 얘기합니다. 材木一本育てるのに10年かかると言われています。 10년 키워야지 조금 어디다 쓸만한 나무가 된다 그러죠. 10年経ってやっとどこかに使われるぐらいの材木になるかならないかです。 인물을 양육하기 위해서는요, 일평생 걸린다 그래요. でも一人の人を育てるのに一生かかります。 한 사람을 키우는데 그렇게 쉬운 것이 아니라는 거예요. それは一人の人を育てるのがそんなに簡単ではないということを意味しています。 야마나시 중앙교회에서 하나님의 종이 많이 배출되었으면 좋겠습니다. 山梨小教会から神様を信じる神様の子供がたくさん出ますように祈っています。 두 번째로 생각하고 싶은 것은 디모데에 가지고 있는 영적인 재산은 어떠한 것인가 한번 생각해 보려고 2 합니다. 番目に考えたいのはテモテに与えられている霊的な財産が何かを考えます。 사람이 돈을 자녀에게 물려주는 것보다도 그에게 정말로 기술이나 학식을 물려주는 것이 더 좋습니다. 親がですね、子供に残してあげるものは財産ではなくて、学識であったり、技術であったりするのがもっといいと思います。 돈은 언젠가 없어지게 돼 있어요. 子供にですね、お金を与えてもいつかそれはなくなります。 그러나 학식과 그리고 다른 것들을 물려주면요, 그것은 계속 평생의 자산이 됩니다. でも子どもたちが自分の力で生きていけることができるように学識であるとか知識また技術を教えることはいいことであると思います。 물을 주는 것도 중요하지만 水をあげるのも大事ですよ。 샘물을 파는 기술을 가르쳐 주는 건 더 중요한 줄로 믿습니다. でもその泉を湧く井戸を掘る技術を教えることの方がもっといいと思います。 한국 사람들은요, 자기 기술을 잘 안 가르쳐 주려고 그래요. 韓国の人たちはですね、どちらかというと、人にですね、自分の技術を教えたくないという傾向があります。 일본 사람은요, 전통을 중요시 여겨서 그 전통을 자녀에게 끝까지 잘 전승합니다. 日本の方はですね、代々お寿司屋さんとか代々うどん屋さんとかですね、父親が持っている技術を子どもたちに受け継ぐ場合が多いです。 근데 한국 사람들은요, 부모와 자식 관계도요, 그런 거 잘 기업 비밀을 공개를 안 해요. でも韓国の方はですね、たとえ親子であってもですね、これはお前に教えてやらない、これはお父さんが自分で磨き上げた技術だとなかなか教えたりしないそうです。 옛날에 조선 시대에 집신을 만드는 집안이 있었습니다. 와라노 구츠 하키모노. なんだっけ、わらじを作るですね、韓国にそういう方がいらっしゃいました。 와라데 하키모노 스크루. わらじという。 와라지というの。 はい、わらで作るわらじですね。 그런데 항상 이것을 장에 가서 시장에 가서 팔면 아버지 거는 잘 팔리는데 아들 거는 안 팔리는 거예요. でもそれをわらじを作りましてね、親子が作りまして市場で売るんですけども、お父さんのはよく売れて子供のは売れなかったんですね。
그래서 이 아들이 그 사실을 알고 싶어서 이 아버지를 잘 관찰하는데 잘 모르겠는 거예요. 息子さんはですね、なんで親父のだけをくれるんだろうと思ってよく観察しましたけども、その秘訣がわからないんです。 이 아버지가요, 이 기술을 갖다 아들에게 전수를 안 하는 거예요. お父さんが息子にその技術を秘密にしているからです。 시간이 흐르고요. 時間が過ぎて、 이 아버지가 결국 나이가 들어서 운명의 날이 다가왔습니다. 父親のですね、年も重ねて、そろそろ、迎える時が来ました。 그런데 이 아버지가요, 그 사실 끝까지 말을 안 해준 거예요. でもそのような時になってもお父さんがですね、息子にどうやったらいいわらじが作れるかという技術を教えないんです。 이 아들이 아버지에게 얘기하는 거예요. 息子が言いました。 아버지, 돌아가시기 전에 그 비밀 좀 가르쳐 주세요. お父さん、もういいでしょう。もう行く時が近づいたんだからもう教えてくれてもいいんじゃないですか。 이 아버지가 이제 숨이 꼴딱 넘어가려 그래요. もうお父さんがもう息もカラカラにですね。 그러다가 털 하고 죽었대요. と言って亡くなったそうです 이게 ね。 무슨 얘기냐면요. 何かと言いますと、 출신의 털을 갖다가 잘 깎어라. 그래야지 안 아프다. 이런 얘기를 하고 싶은데 다 말을 못하고 털 하고 이렇게 죽으셨다는 거예요. 石でこう도개. 아, 도개をよくきれいに削りなさい。わらじのね作る時にできてくるチクチク出るそのトゲをよく削ればいいんですけども、それを石でこう削ればいいんですけども、それを言いかけてですね、石だけ言ってね亡くなったそうですね。 그래서 이 기업 비밀이 전수가 안 됐다는 슬픈 전설이 오늘날까지 전해지고 ですから있습니다. 未だにですね、石が何の意味かわからなくてまだ売れないという言い伝えがあるということですね。 예, 우리가 자녀에게 좋은 것 물려줘야 되겠습니다. 私たちは子供たちにいいことは何でも教えましょう。 돈을 버는 것보다도 돈을 벌 수 있는 기술이 더 좋겠죠. お金を与えるよりもどうやって働いてお金を得ることができるか、それを教える方がいいです。 돈을 보다도 믿음으로 살 수 있는 그 믿음을 가르치면 더 좋을 줄로 お 믿습니다. 金を稼ぐ方法よりも神様にお金をどうやって使うべきかという信仰を教えた方がいいです。 디모데는 어렸을 때부터 청결한 양심을 받았습니다. テモテは幼い頃からですね、この清い良心ってですね、良い心を与えられたと聖書にあります。 양심이 뭡니까? 良心って何ですか？ 어떤 사람은요, 나쁜 짓을 하는데 나쁜 짓인 줄 모르고 하는 사람이 ある人 있어요. はですね、悪いことしながらこれが悪いと思わない人がいますね。 전혀 그 나쁜 것이 아니라고 생각하고 自 있어요. 分悪いことしていながらこれがなんで悪いのって言うんです。 이런 사람은 뭐라고 얘기하냐면 このような人 성경을 양심에 화인 맞은 사람이다 이렇게 얘기하고 있습니다. このような人はですね、良心に、夜勤をされている人だというふうに言います。 그 느끼지 못한다는 거죠. なぜいけないかということを感じることさえできないということです。 디모데는 청결한 양심을 가진 사람이었어요. テモテはですね、幼い頃からその清潔な良心があった人でありました。 다르지 못한 일을 하면 마음의 가책을 가질 수 있는 사람이에요. もし自分が悪いことをしたら、これじゃないのにという良心の呵責を持つことができる人でした。 그리고 나의 삶을 바르게 살려고 노력하는 사람이었습니다. ですからこれじゃないと思うことがあったらできるだけ神様の御心に合わせて生きようとする努力をすることができる人で 그리고 した。 또 그는요 4절에 보니까 눈물로 교육을 받고 눈물의 사람이었어요. また彼はですね、涙によって教育を受けた涙の人でありました。 눈물이 많은 사람이에요. 涙の多い方だったんです 아마 ね。 부모님들도 눈물을 많이 흘리시면서 기도하셨을 거예요. きっとですね、ご両親も涙を流しながら子供たちのために祈っておられると思います。 눈물은요 하나님을 향한 사랑을 표현하는 거예요. この涙というのは神様に対する愛情表現です。 눈물도 여러 가지 종류의 눈물이 있어요. 涙もいろんな種類があります。 내 죄가 너무나 많은 죄가 있어서 기도하다가 하나님께 회개 기도하면서 하나님 나 같은 죄인이 어디 있습니까? 주님 나 같은 죄인이 어디 있습니까? 하면서 이렇게 기도하는 눈물의 기도가 있고요. 自分の罪を悔やんでですね、そして神様私のような罪人を許してくださいというその祈りもある、その涙もあるでしょうし、 그런데 또 이런 눈물의 기도만 있는 게 아니에요. このような祈りだけで涙だけではなく、 내가 죽어 마땅할 죄인인데 하나님께서 나를 살리셨다고 기뻐서 나 흘리는 눈물이 있어요. 私は死んでも当然だったのに救ってくださったともう喜びの感謝の涙もあると思います。 할렐루야 하면서 그냥 눈물이 막 나오는 거예요. そのような涙もあるでしょう。 그랬더니 처음 오신 어떤 교회 분들이 저 사람 뭔 죄를 저렇게 많이 져서 맨날 울으나 이렇게 얘기하시는 분들 계세요. 教会にいらっしゃってですね、もう涙が出てしょうがない人に向かってね、あの人はすごい罪をたくさん犯したみたいだねっていう人がいるんですけども、 여러분 많이 우시기 바랍니다. 神様の恵みをたくさん体験して涙をたくさん流しましょ 그 눈물 하나님께서 닦아주신다고 う。その 말씀하셨습니다. 涙を神様は拭ってくださると約束してくださいまし 또 た。 디모데는요 거짓 없는 믿음을 가지고 있어요. また偽りのない信仰を持っていたのはテモテでありました。 믿음도 여러 가지 믿음이 있습니다. 信仰もいろいろありますね。 하나 능력
능력을 행하는 역사를 일으키는 그런 믿음이 있어요. 力を表して行いで見せる信仰もあり、 하나님의 여러 가지 것을 체험하는 경험적인 믿음이 ま 있습니다. た神様の奇跡を体験する体験的な信仰もあり、 또 구원에 이를 만한 그런 믿음이 있다고 성경은 얘기합니다. そして救いに至る信仰があるとあります。 또 디모데와 같이 거짓이 없는 믿음을 가지고 있다고 また 얘기합니다. テモテのように嘘偽りのない信仰もあります。 믿음은 하나님으로부터 나온 선물이라고 성경은 말씀하고 信 있습니다. 仰は私たちが作り出すものではなく神様からのプレゼントです。 여러분 하나님부터 그 선물을 받으시기 바랍니다. 皆さん神様からそのプレゼントをいただいてください。 받는 방법이 무엇이에요? その方法、いただく方法は 구해야 돼요. くださいと言わな 믿음도 くて、 은사예요. その信仰も賜物の一つです。 성령을 구하라. 聖霊を求めな 그리고 さい。 후히 주시고 꾸짖지 아니하신 주님께서 너에게 넘치도록 주신다고 말씀하셨습니다. そうすれば聖霊さんも求めればですね、本当に惜しむところなく、咎めることなく豊かに与えてくださるとあります。 하나님 나에게 믿음 주세요. 기도하시면 주실 줄로 믿습니다. 皆さん、私たちが神様に信仰を持ってくださいと祈っていいんですよ。 디모데는 거짓 없는 믿음을 가지고 있었어요. テモテはそのように嘘偽りのない信仰がありました。 세상에 거짓 있는 믿음 가진 사람도 있는 것 같아요. 実際ですね、嘘偽りのない信仰と言いましたけれども、嘘偽りがある信仰もあります。 이 열매는요 구별할 수 있는 건 시간이 좀 걸리는 것 같아요. これをですね、本当にこの人が信仰を正しく持っているかどうかということは見分けるのは瞬時で難しいんです。その時間をかけて実を見れば見分けることができます。 열매를 보면 그것이 무엇인지 알 수 있는 것처럼 実を見ればこれがリンゴの木かみかんの木か分かるのと同じように、 분별하기까지는 시간이 좀 걸릴 것 その 같아요. 人の信仰が正しいかどうかは私たち瞬時には分からないんです。 어떤 사람은 정말 훌륭하신 분 같았어요. ある人はすごい信仰があるように見えます。 그런데 사회적인 큰 분란을 일으키고 죄 가운데 있는 분도 많이 있습니다. でも社会的には問題をたくさん起こしている人もいるんです。 실수로 넘어진 걸지도 모르겠어요. それはもちろん失敗して倒れたこともあるかもしれ 그런데 ませ 어떤 ん。 사람은 처음부터 거짓으로 가지고 있는 믿음을 가지고 있어요. でもそれはですね、失敗したことは人間はあるかもしれませんが、最初から偽物の信仰を持っている人もいるということです。 여러분 진실한 하나님의 말씀으로 참 믿음 가지시기를 주님의 이름으로 권면드립니다. 皆さん、嘘偽りのない真実な信仰を私たちが求めると、私は神様から与えられると信じます。 이러한 우리 많은 영적인 재산들이 있어요. このような霊的な財産がたくさんありますが、 여러분들이 많은 돈을 가지고 재산을 가지고 있다고 생각합시다. 皆さんがもしお金持ちだったと考えましょ 은행에 많은 돈이 있어요. う。銀行にもたくさん貯金があるとしましょう 근데 。 여러분 그것을 일전도 못 사용하고 그냥 죽었다고 생각한다면 皆さん、その貯金をまた預金をですね、一生の間1円も引き落とすことなくなくなったとしましょう。 내게 재산이 있어도 나의 것이 아닌 것입니다. それは私たちに財産があったとは言えないんです。 그래서 그런 영적인 재산을 하나님께 우리에게 주셨다면 神様が霊的な財産をすでに与えてくださったん 내 です。 속에 가둬놓는 것이 아니라 それを私たちはただ大切に貯金しておくことではなくて、 그것을 끝까지 잘 사용해야 될 줄로 믿습니다. 最後まで使ったものが私たちのものです。 디모데는 어떻게 사용했을까요? テモテはどのように使ったんですか？ 지금까지 있던 그런 영적인 요소를 가지고 このいただいた霊的な財産を 그는 모범적인 목사가 되었습니다. 使いまして、そして模範的な牧師になりました。 그는 신용을 받아 여러 교회를 목회하는 사람이 되었어요. そして信用を得ていろいろな教会を回りながら牧会しました。 질서가 없는 곳에 그 사람이 가면 교회가 질서가 생겼어요. 秩序がない教会に行ったら、テモテが行くだけで秩序が現れました。 그런 영적인 재산을 가지고 그는 진실하게 살았습니다. そして神様からいただいた霊的な財産をいただいて、そしてそれを正しく使いました。 무엇보다도 그는 영적인 재산을 가지고 그리스도의 증인이 되었어요. そしてその霊的な財産を用いて、キリストの証人となりました。 여러분들이 하나님께서 주신 재산을 가지고 그리스도의 증인이 되시길 바랍니다. 皆さんいただいた神様からの霊的な財産をいただいて、あの人は神の人だったと言われる人になってください。 이 영적인 재산을 가진 사람이 잘 활용할 수 있는 방법은요, 성령으로 충만하는 거예요. 霊的な財産を正しく管理し、正しく使うためには聖霊様の助けが必要です。 그래서 성령으로 충만하면 聖霊に満たされますと、 너희는 모든 족속으로 제자를 삼을 수 있다라고 우리에게 말하고 있습니다. 私たちがその聖霊をいただく目的はですね、神様の弟子をたくさん作ることであります。 여러분 성령으로 충만하시기 바랍니다. 皆さん聖霊に満たされましょ 성령으로 충만하면요, う。聖霊に満たされますと、 원수도 사랑할 수 있게 돼요. 敵も愛することができます。 그것을 통해서 너가 하나님의 자녀인 줄 너 세상이 알 것이다라고 말씀하고 それ 있습니다. を見て、あの人のうちに働いている神様は本物だということが分かるというんです。 그래서 다른 문제는 다 떠나고요.
주님의 사랑으로 일부는 품고 사랑해야 될 줄로 믿습니다. 他のことは置いておいて、その神様からいただく愛を持って私たちが祈るべきであります。 이것이 믿음을 가진 사람들의 과제입니다. これが信仰を持っている人たちの永遠の宿題です。 이것 하지 못하면 これをできなければ 선교 못합니다. 宣教できません。 왜냐하면 하나님을 보여줄 수가 없으니까요. 神様を私たちが見せることができなければ、あなたの神様を信じることはできないと言われるだけです。 영적인 재산은 많이 가져도 부작용이 없습니다. もしですね、霊的な財産をたくさん神様からいただいたとしても、そこへ副作用は現れません。 내 대해서 예수님을 믿었다 할지라도 나의 세대에서 예수를 믿었다 할지라도 私の世代でですね、私たちの上はそうじゃなかった、私から神様を信じましたという人がいらっしゃっても、 앞으로 나의 자녀를 잘 양육해야 되겠습니다. 私たちで終わるのではなくて、次の世代に信仰を引き継がなくてはなりません。 여러분 모세 어머니 요게벳이라는 분을 아십니까? 皆さん、モーセのお母様ヨケベという方はご存知でしょうか？ 모세를 나일강에 띄워보내고 얼마나 마음이 아팠을까요? ですね、イスラエル人の長男をみんな殺せと言われまして、仕方なく川に流すんですけども、どんだけ自分の子供を川に流すということは心痛かったんでしょう。 갈대상자에 떠가는 모세를 바라보면서 어머니는 많이 울었을 것 같아요. 足で作りましたこのパピルス作ったカゴに息子を入れながら、そして流しながら恩を泣かれたと思います。 그런데 하나님의 은혜로 그가 이 바로의 공주의 양자로 들어가게 됐어요. でも神様の恵みによって当時の王でありましたパロの王の王女のところに入ることになりました。 그리고 요게벳은요 다행히 그 모세의 유모로 또 들어가게 되었습니다. そこにですね、本当に知恵を持ってですね、そのモーセを育てる養育する母として養母として入ることができる知恵を与えられました。 모세에게 젖을 먹이면서 모세를 잘 교육했을 것입니다. そして敵国でありましたところでありましたけれども、乳を飲ませながら彼女は必ず神様の話をしたと思われます。 이런 열악한 환경 가운데서도 한 인물을 잘 교육을 하니까 나중에 이스라엘을 인도하는 큰 인물이 되었습니다. そのような恵まれた環境ではなかったにもかかわらず、神様の恵みで神様の御言葉をよく教育して、後に総理大臣までなるんですね。 어려운 환경일 수도 있습니다. 総理大臣ですね、大変かもしれませんけれども、 혹시 여러분 안 된다고 포기하고 있지는 않은지요? 皆さん、私たちが環境良くないと言って諦めていないんですか？ 자녀들을 포기하지 마시기 바랍니다. 私たちが最後まで子供たちを諦めてはいけないんで 끝까지 す。 믿음으로 붙으시기 바랍니다. 最後まで信仰を植え付けなくてはならないんです。 믿음으로 기도하시기 바랍니다. 最後まで信仰を持って祈らなきゃいけないんです。 성 오거스틴의 이야기를 아십니까? 聖オーガスティンの話をよくご存知だと思います。 성 오거스틴은요 마니교라는 이원 지금으로 따지면 이단이라고 얘기하는 종교에 빠졌었어요. 聖オーガスティンという人はですね、今で言えば異端というですね、二次元論を持っている、二元論を持っている異端の宗教に陥っていました。 매일 술을 먹고 세속적인 세상 가운데 빠졌습니다. 毎日ですね、霊だけ救われればいい、体は何をしてもいいと言いながらですね、お酒を飲んだんです。 그때 어머니 모니카는요 고향에서 차가운 나무 바닥에서요 무릎 꿇고 하나님께 기도를 했습니다. 聖オーガスティンがそのような放蕩の生活をしているとき、母親はですね、本当に冷たい木の板の上にひざまずいて息子のために祈っていたんです。 뭐 이미 다 성장하고 세상에서 방황하는 그 사람이 변할 줄 누가 알았겠어요. もうですね、大きくなって成人しまして、自分の手を離れて自分勝手に生きている息子、そして放蕩息子のためにどうやって祈ることができるんでしょう。 그런데 어머니 이 모니카가 기도하는 그 시간에요 아들에게 큰 변화가 일어납니다. でも母モニカが祈っているその時間に、聖オーガスティンに息子さんに大きな変化が現れます。 깨어 기도할 때라 정신 차리라라는 하나님의 말씀이 들렸어요. 急にですね、今目を覚ます時だという声が息子に聞こえてきたんです。 내가 지금 무엇을 하고 있는 것이지? 今何をしているんだろう。 자각하기 시작했어요. その時から自分が神様を探し始めます。 변하고 하나님께 돌아왔습니다. そして神様に戻ることになります。 그리고 그가 참회록이라는 아주 전통적인 클래식한 책을 쓰게 되죠. そして彼がですね、懺悔録という有名な本を書くことになります。 누가 그렇게 변할 줄 누가 알았겠습니까? そのように彼が変わるということは誰が考えたんでしょう 아무도 か？ 알지 못합니다. 誰もわからないんです。 우리 자녀를 위해서 끝까지 기도해야 되겠습니다. 私たちは子供たちのために最後まで諦めないで祈らなくちゃいけないんです。 눈에 보이는 것 때문에 너무 움켜쥐으려는 이 세대인 것 같아요. 本当にですね、目に見えるものによって私たちが惑わされてはいけないんです。 그것보다 더 중요한 것이 있어요. もっと私たちが目に見えるものを子供たちに残していくよりもっと大事なものがあるんです。 영적인 재산을 남겨줘야 되겠습니다. 霊的な財産を子供たちに受け継がせなくてはいけないんです。 영적인 부자가 내가 되어야 되겠습니다. そのためにはまず私たちが分け与えるほど霊的な財産を豊かに持つべきなんです。 그러면 어떠한 시대를 살더라도 그는 주님의 사람이 되어 복받은 사람이 될 줄로 믿습니다. 私たちが先に天国に行った後も子供たちはその受け渡していただいた霊的な財産を持ってしっかり生きていくはずです。お祈 기도하겠습니다. りします。